చెంగాడు ఆగట్లే ఒక చోట. ఓ ఈ కానేంటి ఆడుతున్నారు రా, మనం చీటింగ్ చేసినట్టు ఉంటుంది ఇప్పుడు మళ్ళీ. మనీ అప్ప అరే కానీ స్లో షాట్స్ అయితే కానే సూపర్ ఆడగా. రే వద్దురా కార్ రేటెడ్ ఆడితే కార్ నైన్టీ ఆడుతున్నారు. నేను చస్తే చెప్తాను. ఎవర్రా ఏంటి బాధ నాకు అర్థం కాదు. అరే ఫిస్ట్ సే బాట్లీ అయితే నేను చండాలంగా ఆడుతున్నా లేదు వీళ్ళు బాగా ఆడుతున్నారు. అది ఇది ప్రాబ్లమా? కృష్ణ పేరు మార్చు. ఎవర్రా ఏం పెట్టాడు? ది నడిచి డిజాస్టర్ హలో బ్రో కృష్ణ బ్రో కృష్ణ అబే యార్ కృష్ణ బ్రో కలర్స్ కృష్ణ బ్రో బొబ్బగా కొట్టి ఓ వీళ్ళిద్దరు వస్తారా మీదకి. హలో కృష్ణ బ్రో బాత్ नहीं करने क्या? ఆడు బొంద ఆడుతుంది. నేను చండాలంగా ఆడుతున్నా. ఆడు ఆమ్ తీసాడంటే ఏంట్రా నువ్వు ఏం తిప్పకరా నువ్వు వెళ్ళు. కొట్టనికి రావట్లేదా నేను? ఏం తిప్పద్దురా? నువ్వు వెళ్ళి జస్ట్ పట్టును కొట్టురా. ఈ పాయింట్ ఇట్లా నుంచి వెళ్ళి వాళ్ళ దగ్గరికి వెళ్ళి పట్టును కొట్టు. ఇట్లా వెళ్ళి అంతే పాయింట్ అక్కడే నుంచి. అభిషేక్ అది కట్ట దిక్కా ఇప్పుడు మన చేతిని అన్నీ ఆగు తయ్యేస్తాను. ఆగు నేర్చుకుంటా. బబ్బర్ రూమ్ కాదా? నాది రూమ్ కాదా? हेलो कृष्णा ब्रो। आ रही नहीं आती यार मेरे ईयरफोन पे बस తీసుకురా నాకు బగ్గడ్ బయట పెట్టాడుగా ఇయర్ఫోన్స్ పెట్టుకోలేదు బ్రో అంటున్నా అదే చావలేదు. కృష్ణ దుమ్ము పెడుతుంది దా ప్రాబ్లం. ఇంకా మస్తు ఆడుతున్నాడు. బబ్బుగా కొట్టాడు. ఎక్కడ కొట్టాడు? బిల్లావి అది కరెక్ట్ తిప్పట్లేదు. కొట్టది बिल्ला स्ट्रेच है क्या है यार माय प्रीति नो एंटरटेनमेंट
द डिजास्टर लगाना था bro। मैं नहीं देख साले तू कितना दिल क्या क्या खाएं मेरे को पूछना था ना ब्रो, मैं बोल देता। प्रॉब्लम अच्छा बता ऐसे प्रॉब्लम क्रेजी है ब्रो, लेकिन disaster भाई बेहतर बस मेरे को नहीं मार सकते terbaca अरे फिक्शन अरे यार आడుకుంటున్నా मेरी मर्जी प्रॉब्लम आ चलो दोगे వెనక్కి నా అబ్బా అది పెట్టుకోరా। शब्द में कुट्रा गट्रा पुचेरो पे क्या నువ్వు బుగడే ఉంది